매일 1분이면 자고 있는 뇌를 깨울 수 있습니다. 오늘의 명언, 당신을 움직이게 만들 겁니다. 당신이 할 수 있다고 믿든 할 수 없다고 믿든 둘 다 맞습니다. 헨리 포드. 생각은 행동을 만들고 행동은 결과를 만듭니다. 당신의 믿음이 당신의 미래를 결정합니다. 오늘 당신은 어떤 믿음을 선택하시겠습니까? 내일도 1분 당신의 뇌를 깨우러 오겠습니다. 구독과 좋아요는 당신의 잠재력을 깨우는 첫걸음입니다.